วัสดีค่ะ มื้อนี้เฮาสิพามาทำมันเชื่อมจ้า มัน 5 นาทีจ้า เฮาต้มหม้อไว้ฮ้อนๆ แล้วจ้า ต้มน้ำไว้ฮ้อนๆ แล้วเฮาสิเอามันลงจ้า มัน 5 นาที เฮาซื้อมาจากช่องแข็งเด้อจ้า งามงาม ขาวงามขนาดจ้า เห็นบ่ เฮาซื้อเป็นแข็งมาแบบนี้เลยจ้า เขาปอกเขาเฮ็ดมาแล้วจ้า อยู่ในช่องแข็ง เฮาสิเอามาลงต้มเลยเด้อจ้า เด้ เฮาสิมาทำมัน 5 นาที มันเชื่อม 5 นาทีกินจ้า พอแล้วจ้า เฮ็ดหลายบ่ได้ มันบ่หมด กินอยู่คนเดียว อ้วนอยู่คนเดียวจ้า เห็นบ่ มาต้มให้มันเปื่อยๆ จ้า จ้ะ เฮาต้มสุกแล้วเห็นบ่ เฮาเอาลงเป็นหัว เฮาบ่ต้องไปผ่ามันจ้ะ มันแตกเองเด้ มันก็จะแตกเอง แบบนี้เลยจ้ะ คือจั่งเฮาผ่าเลย นี่ มันก็จะแตกแบบนี้นะจ้ะ เห็นบ่ น้ำเพิ่นก็จะบกลง แล้วหัวเพิ่นก็จะแตก ที่เฮาเอาลงเป็นหัวน่ะจ้ะ เฮาบ่ต้องไปผ่าไปหยัง เพิ่นก็งามจ้ะ เพิ่นจะงาม เฮาใส่เกลือไปเลยเด้อจ้ะ เฮาเอาน้ำตาลลงเลย บัดนี้เฮาสิเอาน้ำตาลลงเลยจ้ะ เอาน้ำตาลลง เอาน้ำตาลลงเชื่อมเลยจ้ะ บ่พอดอกจ้ะ น้ำตาลนะ ส่ำนั้นมันน้อย หวานหวานเลยจ้า เชื่อมเฮาก็ต้องเอาหวานหวานเลยเนาะจ้ะเนาะ คันมันบ่หวานมันก็บ่เป็นเชื่อม นี่ แล้วแต่ผู้มักเด้อจ้า ผู้ใดมักบ่หวาน มักหวานก็แล้วแต่จ้า แล้วแต่ เฮามักบ่หวาน เฮาก็ใส่บ่หวานจ้า คันผู้มักหวาน เฮาก็ต้องใส่หวานหวานจ้า แล้ว นี่จ้า เฮาเอาอันน้ำตาลใส่แล้วเด้อ เชื่อมละ น้ำตาลเฮาก็ยางยืดแล้วจ้า ยางมาตูมแล้ว เบิ่ง เบิ่งมันเฮา มันก็สิแตกออกบักงามเลยเนาะจ้า เฮาบ่ต้องไปตัดไปหยังมัน เห็นบ่ เป็นตากินเนาะจ้า เบิ่ง เบิ่ง อันนี้คือเปื่อยสุกแล้วเด้อจ้า โอ้ เปื่อยสุก เปื่อยคักแล้วจ้า เปื่อยคักแล้ว คันเปื่อยมันบ่สุกมันก็บ่เปื่อยแล้วเนาะจ้า นี่เห็นบ่ เปื่อยแล้ว สุกคักแล้ว เป็นตาแซ่บบ่จ้า เห็นบ่ มันเชื่อม 5 นาทีเด้อจ้า มันเชื่อม 5 นาที เห็นบ่ เฮาก็เฮ็ดไว้สิ เป็นตาแซ่บคักจ้ะ เป็นตาแซ่บ เป็นตาแซ่บ เห็นบ่ อ๋อ สุกแล้ว มันเชื่อมเปื่อยขนาดเลย เป็นตาแซ่บขนาดเลย มันของเรา สุกแล้วจ้า เฮาปิดละ เฮาปิดไฟละ ถ้วยของเฮา จ้า เป็นยางพุ้นนะ เบิ่งยางน้ำตาลจ้า จักหวานบ่หวานจนเป็นยาง ปึ๊บ นี่จ้า เป็นตาแซ่บเนาะจ้า โอ้ย ใครอยากก็มาเด้อจ้า ใครอยากก็มานะคะ อุ้ย สะออนหลาย นี่จ้า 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 ของเรา มันของเรา โรยเลยจ้ะ โรยด้วยกะทิ กะทิเฮาโรยสดๆ จังซี่ล่ะจ้ะ แซ่บเลย เอาออกจากกล่องมาค่ะ โอ้ย แบบนี้แหละโลด เฮาบ่ได้เอากะทิไปเชื่อมไปหยังเด้อจ้า มันบ่แซ่บ เฮาบ่มัก เฮามักแบบนี้จ้า เฮามักโรยแบบนี้เลยจ้า